มาใดมาใด มาเด้อมาเด้อ มื้อนี้มากินตำบักหุ่งใส่บักกอกจ้าพี่น้อง มื้อนี้ก็ตำสองสามครกแล้วจ้า มื้อนี้ก็สิมีอ้ายแถวๆ นี่ล่ะจ้า เพิ่นเอิ้นมาตำอยู่ในวงเหล้าวงเบียร์ค่ะ มื้อนี้เพิ่นว่ามาตำบักหุ่งสู่กินแหน่ ตำบักหุ่งเป็นกับแกล้ม ก็เลยมาตำ มาฮอดป้าเพิ่นก็จัดไปก่อนเลยจ้า ครกหนึ่ง เบิ่งเป็นตาแซ่บบ่จ้า ยั่วๆ แฮงค่ะพี่น้อง หอมปลาแดก หอมบักกอกจ้า ตำเบิ่งเป็นตาแซ่บแฮงพี่น้อง ตำบักหุ่งหนาวกะหนาว แทนที่สิพากันหลับกันนอน บ่แม่นเด้อค่ะ เลิกงานมานี่ตั้งวงค่ะพี่น้องค่ะ กินนำหมู่บ่ได้ค่ะ ก็เลยมาตำบักหุ่งให้เพิ่นกินแกล้มเหล้าแกล้มเบียร์ค่ะ มื้อนี้ รับรองความแซ่บความเผ็ดค่ะพี่น้องค่ะ มาแซ่บหูแซ่บตานำกันค่ะพี่น้อง ผ่านไปครกหนึ่งค่ะ มาครกที่สอง เฮาจัดเลยบาดนี้ ตำใส่บักกอกคือเก่าจ้าพี่น้องจ้า หม่องตำบักหุ่งนี่ก็มืดหลายเติบเนาะค่ะ เพราะว่าเป็นพื้นที่ลึกลับแหน่จักหน่อย หม่องเพิ่นนั่งซุมแซวกินเหล้ากินเบียร์หลังเลิกงานค่ะพี่น้องค่ะ หม่องนี้ก็สิเป็นอีกชมรมคนมักม่วนเนาะจ้า บ่แม่นอันนี้ดอก ชมรมคนมักม่วน มื้อนี้ก็สิมีต้นทูนนำจ้า ต้นทูนบักใหญ่หนึ่ง อันต้นทูนนี่ไปลักเอามาเด้อจ้า บ่ได้ขอดอกค่ะ มันมืดแล้วไปลักเอาเลย อันนี้สิเป็นจานที่สอง จานที่สามแล้วเด้อค่ะ จานบ่ต้องล้างค่ะ ใส่ซ้ำเลยค่ะ เพราะว่าตำบักหุ่งคือเก่าค่ะ ตำหลายครก ตำมาจักครกจักครกก็เบิดคือเก่าค่ะ เพราะว่าตำแซ่บ ตำยามใดก็แซ่บยามนั้น แซ่บหูแซ่บตา ว่าซั่น แซ่บอีหลีจ้า ทั้งนัวทั้งแซ่บค่ะ มาเด้อจ้าพี่น้อง แซ่บๆ นำกันจ้า บรรยากาศหนาวๆ เป็นตาจี่เข้า ได้ตำบักหุ่ง